เกิดอีหยังขึ้นกับบอสนก พงศกร ออกมาโพสต์ตัดพ้อ บอกว่าถืกโกงกิน ว่าซั่นเด้ งานนี้จะเป็นแนวใด ฟังเจบ่าวลาวเว้าก็แล้วกัน ทักทายสวัสดี FC ทุกๆท่านก็แล้วกัน มาพบมาพ้อ ค่อยค่ำยามแลง หากะกินข้าวกินน้ำสำเร็จเสร็จสิ้น ฮีบด่วนออกมาเฮ็ดคลิปเฮ็ดข่าว มีการเคลื่อนไหวของพ่อน้องอาอายผู้บริหารใหญ่สุดของวงเสียงวิหก ออกมาโพสต์ตัดพ้อ เกี่ยวกับเรื่องเงินเงินทองทอง ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจบ่าวลาวจะไปลงลึกสู่กันฟังกันแล้วกัน ทักทายสบายดี FC ของนกพงศกรแห่งเสียงวิหก FC ของเจบ่าวลาวทั้งสองฝั่งของ พบพ้อกันคลิปนี้เป็นเรื่องที่หดหู่ใจ ที่มันเกิดขึ้นเป็นประจำอยู่ในแวดวงการหมอลำ และบ่สามารถผลักไสไล่ส่งเรื่องราวเหล่านี้ออกจากหมอลำไปได้ แม้แต่กระทั่งหมอลำวงใหญ่ดังสุดในวงการคือสาวน้อยเพชรบ้านแพง ก็ยังเจอเรื่องเงินเงินทองทอง การต้มการตั๋วการโกงกันแบบนี้ตลอด แล้วครั้งนี้ก็มาเจอกับเสียงวิหกของนกพงศกร แต่บ่ฮู้ว่าเรื่องราวเหล่านี้มันจะเกี่ยวกับเรื่องการจ้างการจ้างงานของวงหมอลำหรือบ่ หรือจะเป็นเวียกด้านอื่น เดี๋ยวเจบ่าวลาวจะไปขออ่านสู่ฟังโพสต์ของบอสนกพงศกรก็แล้วกันเนาะ เนี่ยท่านผู้ชม เมื่อ 1 ชั่วโมงที่ผ่านไปนี้ บอสนกพงศกรออกมาเขียนโพสต์ว่า ชีวิตคนแบบผมคือพ้อแต่คนแบบนี้แท้หือ สาธุเด้อปู่เอ้ย ว่าซั่น ถ้าไผโกงกินลูก หากินนำเงินเล็กๆน้อยๆที่ลูกหามา ผลักออกจากชีวิตลูกแน่เด้อ สาธุ ฉันเหี้ยมกว่าปอบ 99 โตกะแล้วกัน เฮ้อ บอกว่าแล้ว ตั๋วไผให้ตั๋วได้ อย่าตั๋วย่านุ อย่าตั๋วบอสนกพงศกร ถ้าสองคนนี้ของขึ้นเมื่อใด เมื่อนั้นบ้านเจ้าก็อาจจะบ่มีบ่อนสิให้อยู่ บ้านแตกสะแหลกขาด เจอสองคนนี้ลุยก็แล้วกัน ท่านผู้ชม FC แฟนคลับ นกพงศกรก็มีแต่โพสต์สามสี่ประโยคแบบนี้ หลายคนก็ตีราคาไปต่างๆนานา บางคนก็ว่าผู้นั้น บางคนก็ว่าผู้นี้ บางคนก็ว่าเกี่ยวกับเงินค่าจงค่าจ้าง ต่างๆนานา ท่านผู้ชม FC แฟนคลับ ถึงอย่างใดก็ตาม ปัญหาแบบนี้มันเกิดขึ้นมาแล้วนะ จะแก้ไขแนวใดดี บอสนกพงศกรจะเอาแนวใดดี อันนี้บอสนกพงศกรยังไว้หน้า บ่เว้าชื่อ บ่เว้าเสียง บ่แท็กไปหาผู้ที่โกงกินนะ ท่านผู้ชม นั่นหมายความว่ามีคนโกงนกพงศกร 100 เปอร์เซ็นต์ พ้อแต่คนแนวนี้ เจอแต่คนแนวนี้ ว่าซั่นเด้ แต่ยังดีนกพงศกร เบิ่งแล้วคือสิบ่เอาเรื่องบ่ คันแม่นเจบ่าวลาวบ่เหลือ เจอแนวนี้ก็ซัดคืนไปแล้ว แต่ว่าบอสนกพงศกรนอกจากสิบ่เอาเรื่องเอาราวนำแล้ว ยังบอกว่าขอวอนให้ปู่สิ่งศักดิ์สิทธิ์ให้ผลักดันพวกนี้ออกจากโตไป เอ้า และของที่เขาโกงมาก่อนหน้านี้สิเฮ็ดแนวใดล่ะพ่อนกพงศกร อย่าสู่เป็นพ่อพระหลายเกินไป การที่เฮาใจดี โจรมันจะได้เริ่ม ซัดแม่งคืนโลด อย่าสู่ไว้หน้า ท่านผู้ชม FC แฟนคลับ นกพงศกรเคลื่อนไหวไป 1 ชั่วโมง คนเข้ามากดไลค์เกือบ 2,000 กว่าไลค์ คนกดแชร์ 21 ครั้ง คอมเมนต์เกือบทะลุ 200 กว่าคอมเมนต์ FC แฟนคลับเอ้ย เดี๋ยวข้อยสิไปอ่านสู่ฟังกันแล้วกัน คนแรกแสดงความคิดความเห็นคือพ่อฮักน้องอาอาย พ่อบีบอส ถ้าจำบ่ผิดนะ กำลังใจครับ ว่าซั่น ห่วงใยนะลูก ขอให้เจอแต่สิ่งดีๆในชีวิต ขอให้เจริญรุ่งเรืองตลอดไป สาธุ ว่าซั่น ผู้ต่อมาก็บอกว่า กอดกอดจ้า คนดีผีคุ้ม แนวใดบ่ดี ปัดออกไปจ้า ว่าซั่นเด้ ผู้ต่อมาก็อ้ายเอกนั่นเองเนาะ สมาชิกของเสียงวิหก แม่นหยังอีกเนาะบาดเนี่ย ผู้นี้บอกว่า สาปแฮงๆค่ะ คนนิสัยบ่ดี อันนี้หมายความว่าสาปแช่งนะ กำลังใจครับ กำลังใจจ้า ว่าซั่น คือกันครับ ห่วงใยนะคุณ ว่าซั่น พลเอกวุฒิ คราวุฒิ เทคแคร์อ้ายเด้อครับ อามน้อยเนาะ ผู้นี้บอกว่า นกพงศกร เฮี้ย อันนี้เฮี้ยมวะ เด้อ แม่บิวซั่นกล่าวไว้ ใครทำอะไรระวังชีวิตไว้ จะมีอันเป็นไป เห็นทันตา กำลังใจนะลูก ว่าซั่นเด้ ผู้ต่อมาบอกว่า สู้ๆ น้อย สู้ต่อไป ความดีคุ้มครองทุกอย่าง สาธุ กำลังใจนะครับ เอาแล้วบาดเนี่ย ว่าซั่นเด้ กำลังใจจ้า คนดีพระคุ้มครอง ผู้นี้บอกว่า ดีเกินไปก็แบบนี้ล่ะลูก ขอให้คนบ่ดีแพ้ภัยไปเองจ้า ผู้ต่อมาก็บอกว่า กำลังใจ ขอให้หนูเจอแต่สิ่งดีๆ เนาะ ผู้นี้บอกว่า ของใดบ่ดี ปู่ผลักออกหนีอยู่แล้วจ้า เท่าที่ดูมา ผู้นี้บอกว่ากำลังใจนะคะ ใครทำอะไรไม่ดีไว้ คนไม่เห็น ผีก็เห็น ท่านผู้ชม FC แฟนคลับ สำหรับคำคิดคำเห็นของ FC ของนกพงศกรกะ เจเบาลาวก็ขออ่านเพียงแต่ส่ำนี้ มันมีเป็นร้อยๆ พุ้นแหละ แต่ว่าอ่านบ่ได้ หยิบยกออกมาจัก 10 กว่าคอมเมนต์เท่านั้น ท่านผู้ชม FC แฟนคลับ มาสังเกตเบิ่งแล้ว นอกจากนกพงศกรจะเป็นคนดี FC แฟนคลับก็เป็นคนดีเช่นเดียวกัน บ่มีผู้ใดไปคอมเมนต์แนะนำให้บอสนกพงศกรซัดมันเลย ต่อยมันเลย เอาคืนมันเลย บ่มีแหม คือสร้างมาดีแท้ ทั้งบอสนก ทั้ง FC แฟนคลับ ขอให้เจ้าร่ำเจ้ารวย ขอให้เจ้าสุขภาพแข็งแรงเนาะ ขอให้เจ้าปลอดภัยจากสิ่งบ่ดีทั้งปวง ให้คนที่มันโกงกินเจ้า ให้มันล่มมันจม แม้แต่ตูบสิอยู่กะฮอดบ่มี แม้แต่ที่ดินจะขุดเอามาฝังโลงศพของตนเอง ก็ขอให้มันอย่าสู่หาได้ ขอให้เจ้าถืกเลขรางวัลที่หนึ่ง ร่ำรวยร่ำรวย ได้เงินมหาศาลก็แล้วกันเด้อ บอสนกพงศกร ในฐานะที่ข้อยเฮ็ดข่าว ข้อยเห็นหลายหลายคนก็เจอแบบนี้ โดยเฉพาะคือแวดวงการหมอลำ โดยเฉพาะคือเจ้าของวงหมอลำ จะเจอแบบนี้ตลอดตลอด มันเป็นเรื่องที่แก้ไขบ่ตก จนบอสโจแห่งวงสาวน้อยเพชรบ้านแพงก็เลยใช้กฎเหล็กต่อนี้ไป ไผบ่จ่ายก่อนคือจะบ่แสดง ต่อนี้ไปไผบ่มัดจำ มัดจำแล้วฮอดมื้อปึ๊บมาจ่ายให้มันครบ ถ้าบ่จ่ายครบศิลปินจะบ่ยอมขึ้นเวทีเล่นให้ เฮ็ดแนวนี้แหมเนาะ ลองพิจารณาเบิ่ง เอาฤดูกาลหน้าก็ได้นะ บ่แม่นฤดูกาลนี้ดอก เอ้า คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชมคำคิดคำเห็น ส่งข่าวมาหาเจเบาลาวได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี